లద్దాఖ్లో భూకంపం సంభవించింది. రిక్టర్ స్కేల్పై భూకంప తీవ్రత 4.5గా నమోదైంది. కార్గిల్ సమీప ప్రాంతంలో కేంద్రీకృతమైన భూకంపం భూమికి 25 కిలోమీటర్ల లోతులో కంపించినట్టు తెలుస్తోంది. ఒకసారిగా భూమి కంపించడంతో స్థానిక ప్రజలు భయాందోళనకు గురయ్యారు. లద్దాఖ్లో భూకంపం సంభవించింది. రిక్టర్ స్కేలుపై భూకంప తీవ్రత 4.5గా నమోదైంది. కార్గిల్ సమీప ప్రాంతంలో కేంద్రీకృతమైన భూకంపం భూమికి 25 కిలోమీటర్ల లోతులో కంపించినట్టు తెలుస్తోంది. ఒక్కసారిగా భూమి కంపించడంతో స్థానిక ప్రజలు భయాందోళనకు గురయ్యారు. రైట్, ఇవి బులెటిన్ అప్డేట్స్. కీప్ వాచింగ్ మహా న్యూస్. నమస్తే.